వెల్కమ్ టు ఫ్రెషెస్ నౌ తెలుగు ఛానల్. ఈ రోజు మనం ఈ వీడియోలో ఇంటెలిజెన్స్ బ్యూరో రిక్రూట్మెంట్ 2021 డీటెయిల్స్ గురించి తెలుసుకుందాం. ఎవరైతే వీడియోని చివరి వరకు చూడలేకపోతున్నారో లేదా రిక్రూట్మెంట్ డీటెయిల్స్ ని చదవాలనుకుంటున్నారో లింక్ డిస్క్రిప్షన్ లో ఉంటుంది. ఆల్టర్నేటివ్ గా గూగుల్లో ఐబీ రిక్రూట్మెంట్ 2021 ఫ్రెషెస్ నౌ అని కనుక సెర్చ్ చేస్తే మీకు ఫ్రెషెస్ నౌ వెబ్సైట్ ద్వారా అన్ని డీటెయిల్స్ ఒకే చోట దొరుకుతాయి. అండ్ మీరు మా టెలిగ్రామ్ ఛానల్ ని జాయిన్ అవ్వండి ఫర్ రెగ్యులర్ జాబ్ అప్డేట్స్. ఇంటెలిజెన్స్ బ్యూరో అనేది మినిస్ట్రీ ఆఫ్ హోమ్ అఫైర్స్ ఆన్ డెప్యుటేషన్ బేసిస్ మీద ఉంటుంది. ఎడ్యుకేషన్, క్వాలిఫికేషన్, ఎక్స్పీరియన్స్, ఎలిజిబిలిటీ క్రైటీరియా అంతా డీటెయిల్ గా చూద్దాం. సో ఫస్ట్ డెప్యూటీ డైరెక్టర్ కి 4 టెంటేటివ్ వేకెన్సీస్ ఉన్నాయి. జనరల్ సెంట్రల్ సర్వీస్ గ్రూప్ ఏ కి గెస్టెడ్ అండ్ నాన్ మినిస్ట్రియల్ లెవెల్ 13A కి పే స్కేల్ స్టార్టింగ్ వచ్చేసి 1 lakh to 2 lakhs వరకు రేంజ్ ఉంటుంది. సో ఎలిజిబిలిటీ క్రైటీరియా ఫర్ డెప్యుటేషన్ మ్యాండేటరీ అండ్ ఆఫీసర్స్ ఫర్ సెంట్రల్ అండ్ స్టేట్ గవర్నమెంట్ యూనిటీ టెరిటరీస్ కి మీకు అనలాగస్ పోస్ట్ కి బేసిస్ మీద డిపార్ట్మెంట్ వైజ్ మీద ఎడ్యుకేషన్ రిక్వైర్మెంట్ అనేది బ్యాచిలర్స్ డిగ్రీ రికగ్నైజ్డ్ యూనివర్సిటీ నుంచి అండ్ 5 years ఆఫ్ ఇంటెలిజెన్స్ వర్క్ ఎక్స్పీరియన్స్ అనేది ఉండాలి. And last date of the receipt for nominations is 60 days from the notification date. Next is additional deputy director executive ki oka vacancy undi. Next ఇది గ్రూప్ ఏ కింద వస్తే గెస్టెడ్ నాన్ మినిస్ట్రియల్ లెవెల్ 13 పే స్కేల్ అండ్ పే స్కేల్ స్టార్టింగ్ 1 lakh నుంచి 2 lakhs వరకు పే స్కేల్ రేంజ్ ఉంటుంది. ఎలిజిబిలిటీ క్రైటీరియా వచ్చేసి క్యాండిడేట్ మీకు అనలాగస్ రెగ్యులర్ బేసిస్ మీద డిపార్ట్మెంట్ వైజ్ ఆ పర్టికులర్ రెలవెంట్ గ్రాడ్యుయేట్ అయి ఉండాలి. అలాంగ్ విత్ 5 years ఆఫ్ సర్వీస్ అనేది ఉండాలి. అండ్ ఆల్సో డిఫెన్స్ సర్వీస్ ఆఫీసర్స్ అనేది అనలాగస్ పోస్ట్ కి పేరెంట్ ఆర్ క్యాడెట్ డిపార్ట్మెంట్ నుంచి మీకు బ్యాచిలర్స్ డిగ్రీ అన్న ఉండొచ్చు లేదా రెలవెంట్ గా 7 years ఆఫ్ ఎక్స్పీరియన్స్ అనేది ఉండాలి. అండ్ బయో డేటా ఆఫ్ ఆఫీసర్ పోస్ట్ ఆఫ్ ఇంపార్టెంట్ డాక్యుమెంట్స్ ఏదైతే అప్లికేషన్ ఫామ్ ఫిల్ చేస్తున్నారో మీ నేమ్, డేట్ ఆఫ్ బర్త్, పర్మనెంట్ అడ్రస్, ఆల్ ద డాక్యుమెంట్స్ రిలేటెడ్ అనేది మీరు అటాచ్ చేయాలి. అండ్ ఆల్సో ఇక్కడ మీకు లిస్ట్ ఆఫ్ ద డాక్యుమెంట్స్ అనేది మెన్షన్ చేశారు ఫర్ నేచర్ ఆఫ్ ఎంప్లాయ్మెంట్ కానీ ఒకవేళ మీరు ప్రెసెంట్ ఎంప్లాయీ అయితే కాంట్రాక్ట్ బేసిస్ మీద అనే ఇన్ఫర్మేషన్ అండ్ పీరియడ్ ఆఫ్ అపాయింట్మెంట్ ఆర్ డెప్యుటేషన్ కాంట్రాక్ట్ అండ్ ఎర్లియర్ వర్క్ డెప్యుటేషన్ ఎక్స్పీరియన్స్ సర్టిఫికేట్స్ అన్ని మీకు ఎడ్యుకేషన్ క్వాలిఫికేషన్స్ తో పాటు మీరు అప్లోడ్ చేయాలి. నెక్స్ట్ ఈజ్ ఆఫీసర్స్ అప్లయింగ్ ఫర్ ద పోస్ట్. మీరు మోటివేటెడ్ గా ఉండాలి ఏ టాస్క్ ఇచ్చినా కానీ. అండ్ ఆల్సో మీరు 400 ఆఫీసర్స్ ఆర్ సూపర్వైజర్ కి మీరు సూపర్వైజ్ చేయాలి. హై లెవెల్ ఆఫ్ ఇంటిగ్రిటీ ఉండాలి, కమ్యూనికేషన్ స్కిల్స్ ఉండాలి, ఎస్పెషల్లీ రైటింగ్ స్కిల్ అండ్ ప్రీవియస్ వర్క్ ఎక్స్పీరియన్స్ అనేది విఐపి బేసిస్ మీద ఉంటుంది. మాక్సిమం ఏజ్ లిమిట్ అనేది ఎక్సీడ్ అవ్వకూడదు. ఏజ్ లిమిట్ వచ్చేసి 56 years ఆఫ్ ఏజ్. అండ్ గవర్నమెంట్ అనేది మీకు ఎక్స్ క్యాడర్ కనుక అట్లా అయితే పీరియడ్ ఆఫ్ డెప్యుటేషన్ అనేది 5 years అనేది ఇచ్చారు. నెక్స్ట్ ఈజ్ సర్టిఫికేట్ ఆఫ్ ద ఫర్నిష్డ్ ఎంప్లాయ్మెంట్ అండ్ ది ఆఫీస్ ఫార్వర్డింగ్ అథారిటీ. సో దిస్ ఇస్ ఇట్లాగా మీకు సర్టిఫికేట్ అనేది ఇక్కడ ప్రెజెంట్ చేశారు. మీకు ఇంకేమైనా డౌట్స్ లేదా క్లారిఫికేషన్స్ కనుక కావాలి అనుకుంటే కామెంట్ సెక్షన్ లో కామెంట్ చేయండి. అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ టు ఫ్రెషెస్ నౌ తెలుగు. థ్యాంక్ యూ ఫర్ వాచింగ్.